ทุกความสำเร็จย่อมแลกมาด้วยความอดทน ความพยายาม หรือแม้กระทั่งความสูญเสีย หลายๆ คนคิดเอา สรุปยอดเอาเฉพาะตอนที่มันเกิดความสำเร็จ อย่างเฮาสร้างวัดได้สำเร็จจั่งซี้ โอ้ บารมีเพิ่นเนาะ บุญเพิ่นหลาย บารมีเพิ่นสูง หรือที่เขาเจ้าซาลือไปว่าผู้นั้นสำเร็จพระอรหันต์ ผู้นั้นสำเร็จแบบนั้นแบบนี้ คนสิส่วนมากก็คือเอาแต่ยอดมันเนาะ เอายอดมันมาเว้าเด้ ก่อนที่สำเร็จนั่นน่ะ โอ้ย มันแลกมาด้วยชีวิตพุ้นเด้ หรือในความเป็นที่เฮาว่าเพิ่นสำเร็จอรหันต์ หลวงปู่มั่น หลวงปู่บัว เป็นพระอรหันต์ที่พวกเฮาเข้าใจกันเนาะ แล้วก่อนเพิ่นเป็นพระอรหันต์ ก่อนเพิ่นสิประสบความสำเร็จนั่น เพิ่นแลกมาด้วยอิหยังแน่ เฮารู้จักบ่ว่าเพิ่นลำบากขนาดไหน เพิ่นทุกข์ขนาดไหน เพิ่นยากขนาดใด แล้วเพิ่นเสียสละขนาดใด แม่นบ่ล่ะ นั่นแหละ การสร้างวัดก็เหมือนกัน กว่าสิสำเร็จเป็นวัดเป็นวา ตัวเองสำเร็จมาก่อน ตัวเองได้ความรู้ต่างๆ มาก่อน ตลอดทั้งความเสียสละ ความอดทน ความมีมุมานะต่างๆ นั่นแหละ และจั่งว่าพวกเฮาบ่แม่นว่าสิมาจับเอาเฉพาะยอดมันมาอ้างกันนะ นั่นแหละ หลายอันหลายแบบ พระจริงๆ เนี่ยแปลว่าผู้เสียสละเด้อ พระนี่แปลว่าผู้เสียสละ คำว่าพระสมัยตะกี้บ่ได้มีคำว่าพระเด้ ภิกษุทั้งหลายเด้ สิบอกให้ แปลว่าภิกษุซะก่อนเด้ บ่ได้ว่าพระนั่นพระนี่เด้ มีแต่ภิกษุเบิดเอาโลด พุทธเจ้าเอิ้นแม่นบ่ล่ะ พวกเฮานี่ได้มาตั้งกันเอาเอง นั่นแหละ พระสมัย โดยภาษาตะกี้พละเด้ แปลว่าผู้มีกำลังเด้ พระอัน จั่งสิเข้าถึงคำว่าพระได้จริงๆ พระจริงๆ แปลว่าผู้มีกำลังเด้อ กำลังหยัง กำลังความเพียร กำลังความอดทนขันติ กำลังความเสียสละ กำลังบารมี แปลว่าผู้มีกำลังใจสูง ที่ขจัด ที่ตัด ที่ละความเห็นแก่ตัวได้นะ โดยลำดับลำดับ จึงมีคำว่าพระโสดาบัน พระสกิทาคามี พระอนาคามี เห็นไหมล่ะ ตะกี้บ่แม่นพ่อ ร เรือ สระอะเด้ ตะกี้พ่อ ล ลิง พละ แต่ภาษาไทยเฮาเอิ้นพลเด้บัดนี้ แม่นบ่ล่ะ นั่นแหละ แปลว่าผู้มีกำลัง พระนี่นะ ผู้มีกำลังในการเสียสละนั่นเอง จึงอยากให้ทุกคนเข้าใจคำว่าพระ แปลว่าผู้เสียสละ ผู้มีกำลังในการเสียสละ ผู้มีกำลังในการ ผู้มีกำลังในความ ผู้มีกำลังทาน ผู้มีกำลังศีล ผู้มีกำลังภาวนา ผู้มีกำลังแห่งปัญญา ผู้มีกำลังแห่งความเพียร ผู้มีกำลังแห่งความอดทนขันติ ผู้มีกำลังแห่งสัจจะ ผู้มีกำลังแห่งสัจจะ คือต้องเอาความจริงใส่อย่างเดียว เห็นบ่ล่ะ ผู้มีกำลังแห่งอธิษฐานะ แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายด้วยกำลัง เห็นบ่ล่ะ นั่นแหละ ผู้มีกำลังแห่งเมตตา ผู้มีกำลังแห่งอุเบกขา นี่แหละพระ พวกเฮาบ่เคยได้ยินได้ฟังดอกนะจั่งซี้ อาจจะขัดหู อาจจะขัดความเคยชินในการจำ อาจจะขัดสัญญาตัวเองเนาะ ขัดกับสิ่งที่ได้ยินได้ฟังจดจำมาแล้ว เนี่ย เดี๋ยวแปลว่า ผู้สละตัวเอง ผู้เสียสละ ผู้มีกำลัง เด้อ พระแปลว่าจั่งซี้ ตะกี้มันบ่มีเด้ พ พาน ร เรือ ไม้หัน ไอ้สระอะนี่ แม่นบ่ล่ะ พวกเฮามันเป็นภาษาเฮา โดยภาษาจริงๆ ที่มาจากสมัยนั้นก็คือ พ ล ลิง จั่งซั้น นั่นแหละ ถ้าผู้ใดอยากเป็นพระก็ต้องเสียสละตัวเอง เฮ็ดกำลังแห่งความเสียสละให้มันมากกว่า แม่นบ่ล่ะ กำลังทานนี่บ่ บัดนี้เฮามาเทียบพระพุทธเจ้า เพิ่นเสียสละความสุขส่วนตนให้เป็นทาน แม่นบ่ล่ะ นั่นทานแล้วเด้ล่ะ ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่ง ซึ่งชีวิตและทรัพย์สินตลอดทั้งโพธิสัตว์ นั่นคือกำลังศีลของพระองค์ ภาวนาข่มจิตเจ้าของ เห็นบ่ เพื่อบ่ให้ไปทำตามความเคยชินมาดังเก่า ละสัญญาเก่าได้นะ ปัญญากำลังแห่งความจริง เว้าอิหยังบ่เคยขัดแย้งคำเว้าหน้ากับคำเว้าหลัง แม้กระทั่งสมัยพระองค์เกิดเสวยชาติเป็นพระโพธิสัตว์ ตลอดที่พระองค์ตรัสรู้แล้ว คำพูดของพระองค์ไม่ขัดแย้งกัน เข้าใจบ่ล่ะ บ่ขัดแย้งเด้ มันแปลกประหลาดบ่ล่ะ จั่งซั้นแหละ กำลังแห่งปัญญา กำลังสัจจะ กำลังแห่งความเพียร นั่นแหละ จั่งซั้นแหละ นั่นแหละ จั่งว่าพระพุทธเจ้าเฮาหังให้คิดเบิ่งว่า ก่อนที่สิสำเร็จ เขามาใช้คำว่าพระพุทธศาสนา หรือคำว่าเอาพระรัตนตรัยเป็นที่พึ่ง จั่งซี้ ก็อาศัยกำลังแห่งความเสียสละของพระพุทธเจ้าขึ้นมา โดยบุคคล เห็นบ่ล่ะ บุคคลเด้ ศาสนาบุคคล บุคลากรนี่จึงสำคัญเด้ครับ พระพุทธเจ้าสละตัวเองออกมาจากความสุขสบาย พวกเฮาสิไปเศษเสี้ยวอิหยังกับเพิ่นเดี๋ยวนี้เนาะ บ่ได้เศษเสี้ยวอิหยังเด้ ทุกข์ยากปากหมอง ขมำอยู่ ยังว่าเจ้าของเก่งอยู่ แม่นบ่ล่ะ จั่งซั้นแหละ มันว่าเจ้าของเก่ง ว่าเจ้าของมีปัญญา ยังอวดอ้างนั่นนี่อยู่นะ จั่งซั้นแหละ ต่างกันเด้ แต่ว่าทุกความสำเร็จนั่นแลกมาด้วยความเจ็บปวดนะ แม่นบ่ล่ะ แลกมาด้วยความเจ็บปวดเด้นี่ กว่าจะเป็นศาสนา เป็นพุทธศาสนา เป็นเครื่องนำพาแห่งความรู้ความจริง ความรู้ความตื่นตามความเป็นจริงนะ จึงกว่าสิถึงมื้อนี้ได้ ก็อาศัยความเสียสละของพระพุทธเจ้าก่อนหมู่ ต่อมาก็สืบต่ออุปนิสัยสันดาน คือพระสงฆ์ คนละแขนงเด้ สืบต่อของพุทธเจ้า พุทธเจ้าเป็นผู้ละอุปนิสัยดั้งเดิมได้เบิดสิ้นเชิง แต่ว่าหมู่สาวกทั้งหลายบ่อาจสามารถสิละอุปนิสัยดั้งเดิมได้เด้ คนที่เคยเป็นนักเลงก็นักเลงอยู่จั่งซั้นแหละ คนที่เคยเป็นนักแสดงจั่งซี้ก็แสดงอยู่หั่นน่ะ เป็นนักแสดงนะ จั่งซั้น คนที่เคยเป็นกษัตริย์ราชาก็ยิ่งใหญ่มานาน คือไอ้ปริณวัชชะ แม่นบ่ล่ะ ก็ใช้คำเว้าแบบนั้นแหละนะ ความเคยชินเด้อ อุปนิสัยแบบนั้น ละบ่ได้ พระสารีบุตร เพิ่นมีความเคยชินว่าเพิ่นเกิดเป็นลิงมา 500 ชาติ คือยาวนานติดต่อกัน ต่อเนื่องกันเลยแบบ 500 ชาติ ตัวนั้นแหละสิเป็นตัวติดสุดท้าย เป็นกรรมสุดท้าย หรือเป็นหยังที่ติดอุปนิสัยสุดท้ายของชาติต่อมานะ คนที่เคยผาดโผนรุนแรง คือพระโมคคัลลา ก็เป็นอุปนิสัยสุดท้ายมาแบบนั้น แม่นบ่ล่ะ จั่งซั้นแหละ ทีนี้ อุปนิสัยของหมู่ภิกษุสงฆ์ของเฮามีมาแนวใด ถ้า คือว่านั่นแหละ ถ้าถึงขั้นว่าสละตัวเองได้แล้ว อุปนิสัยเก่าดั้งเดิมสิออกมาเด้ คนมีจิตใจอ่อนโยนอ่อนหวาน หรือคือความเป็นเด็กน้อยสิออกมาแหม แต่ว่าบ่มีเล่ห์เหลี่ยมมารยาเด้ ความเป็นเด็กน้อย จั่งซี้นะ มันสิแสดงออก เป็นคนที่บ่มีมารยาแล้ว จะแบบเล่นอิหยังคือเด็กน้อยจั่งซี้นะ หรือบางคนเคยเว้าก้าวร้าว แต่ก็เคยเป็นใหญ่มาก่อน ตลอดกาลยาวนานก็ก้าวร้าวเด้ แต่ว่ามันหังบ่มีของแฝงอยู่ในหั่นนะ แฝงอยู่ในความรู้สึกสิบ่มี มันเป็นแค่ความเคยชินทางปาก จั่งซี้นะ พระสารีบุตรเวลาเพิ่น ในบันทึกว่า ในพระไตรปิฎกว่าเพิ่นเหน็บเตี่ยว แล้วก็โดดข้ามคลองน้ำ แม่นบ่ล่ะ โดดข้ามไป โดดข้ามมา โดดข้ามมา โดดข้ามไป แบบเล่นคือเด็กน้อยเล่นน่ะนะ ลักษณะนั้น บ่แม่นแค่นั้นเด้ ง่าไม้เนี่ย กิ่งไม้ที่มันห้อยโหนยนมา พอกระโดดขึ้นได้ พอโดดเอามือจับได้ โดดเด้ โดดจับปุ๊บ สั่นบ่ำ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  แล้วก็ไปซื่อๆ นี่เด้ นี่เท่านั้นเด้ นั่นแหละ มันว่า บัดนี้เฮาสิมาเปรียบเทียบ คนที่เคยเป็นคนบ่ดีมาก่อน นี่หมายถึงมาบวชแล้วบัดนี้ เข้าใจบ่นี่ คนที่มาบวชแต่ว่าเป็นคนนิสัยนักเลง มักเอาเปรียบเนาะ นักเลงมักเอาเปรียบ มีเจ้าเล่ห์มารยาในการบังคับข่มเหงหรือรังแกผู้อื่น แล้วก็สิ่งเหล่านี้บัดนี้ ลองพลิกเสียสละตัวเองมาสร้างประโยชน์เบิ่ง โดยเฉพาะใช้ความเป็นนักเลง ใช้ความเป็นคนพาล แต่ว่านี่สละคำว่าพาลออก แล้วพลิกความเห็นใหม่ ให้เป็นคนที่เสียสละ เข้าใจบ่ พลิกหน่อยๆหนึ่งเด้ ความกล้าที่มีดั้งเดิมสมัยบ่ทันบวชจังซี้นะ ความกล้า ลองมาเปลี่ยนแบบกล้าที่จะเป็นคนที่เสียสละ เข้าใจบ่ล่ะ พลิกความเห็นนิดหน่อย แล้วมาใส่ แต่ที่เฮากล้าที่จะลักของเขา ที่จะขโมยเขา กล้าที่จะบังคับข่มเหง กล้าที่จะตบหัวเขา กล้าที่จะเอาเปรียบ แม่นบ่ กล้าที่จะทำในสิ่งที่บ่ดีแหม บัดนี้ลองกล้าทำความดี กล้าเสียสละ ลองเบิ่งดู กล้าเสียสละแบบนักเลงอยู่แล้ว เพราะว่ามีถูกการรังแกข่มเหง กล้าที่จะออกปกป้องผู้อื่น เข้าใจบ่นี่ โดยมียอดยกที่ว่า โดยไม่หวังสิ่งใดตอบแทนนำแหม อันแหละ เปลี่ยนความเห็นใหม่แค่นี้เอง แต่อุปนิสัยเก่าที่มันบ่ดีนะ เปลี่ยนให้กล้าที่จะเสียสละตัวเอง ปกป้องคนที่อ่อนแอมั่ง กล้าที่เสียสละทำในสิ่งที่เป็นธรรม คือถูกต้องตามความเป็นจริง แม่นบ่ล่ะ นี่แหละ ที่เฮาอยากให้ทุกคนเข้าใจคำว่าพระเนี่ย คือผู้เสียสละ เป็นคนที่มีความเสียสละอย่างแรงกล้า หรือพละนี่แปลว่ากำลัง แม่นบ่ล่ะ พละนี่ พละแปลว่ากำลัง เป็นคนที่เสียสละอย่างแรงกล้านะ ทับศัพท์นี่แหละเว้ยเนาะ ก็สิแปลแม่งเบิดมาปานนั้นบ่ เป็นผู้ที่เสียสละอย่างสูงสุดก็ว่าไป ใส่ความกล้าหาญตอนที่เฮาเป็นคนเลวแหม ลองกล้าหาญดีเบิ่งดูเนาะ จั่งซั้นล่ะ ปกป้องต่างๆ ที่มันบ่ถูกต้องโดยธรรม บัดนี้มันสิต่างกันเด้ สิต่างกันตรงที่ว่า แต่กี้เฮามีอารมณ์เนาะ เฮาสิมีอารมณ์ เวลาเฮากล้าที่ตบหัว มันบ่ถูกใจ ตบเขาเพื่อจะบังคับเขา เพื่อให้เฮ็ดถูกใจตัวเองเด้ แต่ว่าบัดนี้บ่แม่นเด้ ผู้ที่เสียสละโดยเอาธรรมะเข้าเป็นแว่นส่องธรรมตัวเอง เอาธรรมะเข้ามาจับ จักว่านี่ จับใจในความควรไม่ควร ผิดถูก มีประโยชน์หรือโทษประการใด ถ้ากล้าที่จะตบหัวแต่ว่าผดุงความยุติธรรม เข้าใจบ่ล่ะ กล้าที่ตีปากมันได้ โดยผดุงความยุติธรรม นี่ ลองเปลี่ยนตัวนี้มา มันสิเป็นประโยชน์มาก เดี๋ยว นั่นแหละ เรียกว่าพละ แปลว่าผู้มีกำลัง แต่ว่ากริยาภายนอกเขาสิว่าบ่ดี ผิดศีล แม่นบ่ ว่า โอ๊ย เป็นคนบ่เหมาะสมกับความเป็นสมณะสารูป ผิดศีลแบบนั้น ผิดศีลแบบนี้ หลายอย่างที่เขาอาจจะว่า คือจั่งเขาว่าหลวงพ่ออันนี้แหละ เว้าลามก แม่นบ่ล่ะ เบิ่งมันเทศน์นี่นะ เบิ่งนี่มันเป็นแนวลามกนะ อันแหละ นั่นคือกริยาภายนอกนะ เป็นจั่งซั้น ภายในก็อย่างหนึ่งเด้บัดนี้นะ นั่นแหละว่าเฮากล้าที่สิดุด่าว่ากล่าว เฮากล้าสิดุดันในสิ่งที่ถูกต้อง ในสิ่งที่มันเป็นจริงเป็นธรรม นั่นแหละ คือเฮาเสียสละเด้ รู้จักว่า เสียสละ เสียสละที่สิเว้าความจริงนั่นนะ คือจั่งเขามาเว้าเฮา พระอะไรไม่สำรวม พระอะไรพูดลามก พระอะไรพูดเกี่ยวกับผู้หญิง จั่งซี้นะ มึงเซิงอยู่หั่นเด้ซั่น มึงอิหยังซั่น แม่นนะ แม่นบ่ล่ะ ความจริงมันเป็นจั่งซั้นเด้บาดนี้ เนาะ มึงยังเซิงกันอยู่ มึงสิมาหา เว้าหากูแม่มึงหยังนะ เนี่ย มันต่างกันบ่ล่ะบาดนี้ นั่นแหละ จั่งว่าเฮากล้าที่จะเว้าความจริง เข้าใจบ่นี่ แบบเสียสละ แม่นบ่ กำลังแห่งสัจจะเด้นั่น นั่นแหละ เอิ้นว่ากำลังแห่งสัจจะ กำลังความจริง คือจั่งพวกที่อาบัติอย่างนั้น อาบัติอย่างนี้แหม คือมาปรับหาแม่มึงบ่ มึงบ่ทันได้ออกจากฮูเหี่ยวอยู่จั่งซี้แหม นั่นแหละ มันเป็นเรื่องของสงฆ์บาดนี้ แต่ความจริงมันแม่นบ่ล่ะบาดนี้ ถ้ามันออกจากฮูเยี่ยวได้ มันบ่อยู่เด้ มันบวช คนเฮาอยู่นำกัน ถ้าบ่เซิงกันบ่อยู่เด้ เนาะ อีหลี ตาจุ้ยกับเจ้าคือกัน ขนาดรุ่นนี้ก็เลยเนาะ มันต้องมีอันนี้ล่ะ ถ้ามันบ่มีตัวนั้นล่ะ มันบ่อยู่นำกันหรอก นั่นนี่แหละ เฮาก็ต้องกล้าที่สิเว้าความจริงนะ เอิ้นเสียสละ นั่นแหละ บอกว่าคำว่าพระจริงๆ แปลว่าผู้เสียสละเด้อ เสียสละกำลัง บัดนี้เฮามาเว้าเรื่อง คือจั่งสิ่งที่พวกเฮากำลังเฮ็ดอยู่นี่ เฮาบ่ได้เฮ็ดเพื่อสิเอาหยังเด้ ไม่ได้ทำเพื่ออะไร เพื่อให้มีชื่อเสียง เพื่อให้ได้ยศถาบรรดาศักดิ์ เพื่อให้ได้ลาภสักการะต่างๆ เพื่อสิคนมาเคารพนับถือ เพื่อเงิน หมู่นี้ แม่นบ่ล่ะ บ่มี มีต่างหาก จึงเรียกว่าเสียสละ แต่ว่าเว้าไปเลย เฮ็ดไปเลย คือจั่งเฮาปลูกต้นไม้จั่งซี้ เฮาบ่ได้ปลูกเพื่อขาย เฮาปลูกไว้ให้คนกิน ให้สัตว์กินเนาะ ถนนหนทางเฮาก็บ่ได้เฮ็ดไว้ให้เที่ยวผู้เดียว โดยสาธารณะ แม่นบ่ล่ะ ก็จั่งซั้นล่ะ นี่เอิ้นว่าเสียสละ นั่นแหละ ผู้ใดอยากเป็นพระ ให้มองเข้ามาว่าตัวเองเสียสละขนาดไหน จึงบอกว่าคนที่บ่อาจสามารถรับใช้บุคคลผู้อื่นได้ด้วยความจริงของตัวเอง โดยไม่หวังสิ่งใดตอบแทน บุคคลผู้นั้นยังบ่ทันได้เข้าถึงเกณฑ์พระ จักว่าล่ะ บัดนี้สมมุติว่าเป็นโสดาบัน เสียสละจั่งใด เสียสละเพื่อผู้อื่น เสียสละไม่ฆ่าสัตว์ เสียสละเพื่อผู้อื่นบ่นั่นน่ะ เพื่อชีวิตของสัตว์เองหนึ่ง เพื่อบ่ไปแย่งอาชีพการงานของผู้อื่นที่เขากำลังหาปูหาปลาอยู่เหมือนกัน เนี่ย เรียกว่าเสียสละ บ่แย่งอาชีพการงานไผอีกแล้ว บ่แย่งฆ่าปูฆ่าปลากับไผอีกแล้ว เนี่ย เสียสละในการไปลักมักจก ลักบ่แม่นแต่สิว่าลักของคนอย่างเดียวเด้ ลักของสัตว์ก็เอิ้นว่าลักเด้ แม่นบ่ล่ะ บังคับข่มฆ่าเอาเลย เห็นไหม หรือไปแหย่ไข่มดแดงนั่นน่ะ ลักลูกมัน ลักไข่มัน หรือเอาฮังผึ้ง รวงผึ้ง ก็ลักอาหารมันเนาะ นี่นะ เดี๋ยว นั่นแหละ เสียสละแบบนั้น โดยพระเฮาก็เลย เสียสละที่จะไม่บังคับข่มขืนใจไผ เสียสละที่จะไม่โกหกให้ผู้ใดผู้หนึ่งชีวิตหรือทรัพย์สิน เสียสละในการดื่มสุราเมรัยและเครื่องดองของเมา ตลอดทั้งการสนับสนุนให้ผู้อื่นเสียสติ จักว่าล่ะ เนี่ย นี่แหละ เพิ่นจั่งมีว่าโสดาบันแบบนั้นแบบนี้มั่ง เสียสละที่จะข่มความโกรธเอาไว้ได้ เสียสละที่จะไม่ผูกอาฆาต จั่งซี้นะ แล้วก็ทำตัวเองเป็นประโยชน์ ก็เป็นประโยชน์แล้วเด้ ส่ำนี้ก็ดี เป็นประโยชน์แล้วเด้ เป็นประโยชน์ต่อผู้อื่นแล้ว ประโยชน์ต่อสัตว์ เพราะว่าเฮาบ่ไปฆ่าสัตว์ ประโยชน์ต่อคน เฮาบ่ไปแย่งสัตว์ของคนเนาะ ของคนผู้ที่ยังฆ่าอยู่หั้นนะ บ่ไปแย่งวังปลาหม่องหั้นหม่องนี้ บ่ไปแย่งงมหอย บ่ไปแย่งนั่นนั่นนี่นี่ หลายอย่างหั้นละ บ่ไปแย่งแหย่ไข่มดแดงไผแล้ว บ่ไปแย่งหลายๆ อย่าง แม่นบ่ล่ะบาดนี้ นั่นล่ะจึงว่าพระนี่แปลว่าผู้มีกำลังแห่งความเสียสละ ผู้มีกำลังในการที่จะสละตัวเอง สละความเห็นแก่ตัว นั่นแหละ นั่นมันมาหาตัวอัตตาตัวตนแล้วนี่ เห็นบ่นี่ นั่นแหละ เสียสละในการที่จะตัดขาดจากอัตตาตัวตน ตัดขาดจากความเห็นแก่ตัว ตัดขาดจากความคือย่านตาย จักว่าตัดขาดจากความบ่ย่านตายแล้ว แต่ว่าเอาตัวเองมาเฮ็ดประโยชน์นั่นแหละ โอ้ มันธรรมดาเด้นะ ถ้าเพิ่นย่านตายเพิ่นสิไปบ่นำป่านำดง ก็เพิ่นยอมรับความตาย เพิ่นยอมรับว่าเกิดมาก็ต้องตายอยู่แล้ว แม่นบ่ล่ะ นี่คือเพิ่นยอมรับ แล้วเอิ้นว่าเสียสละ คือพระเพิ่นไปตามป่าตามเขาตามดง เพื่อที่เสียสละเพื่อความเห็นแก่ตัวนั่นแหละ เลยยอมตายก็ว่าจั่งซั้นแหละ ครับ กว่าสิสำเร็จ พูดถึงว่ากว่าสิสำเร็จนี่มาได้ มันบ่แม่นธรรมดาเด้ มันต้องแลกมาด้วยชีวิต มันต้องแลกมา โดยโสดาบันก็แลกมาด้วยชีวิตตั๊ว คือมันเลยตายไปแล้ว มันจั่งฮู้จัก แม่นบ่ล่ะ คือมันต้องไม่กลัวความตายแล้ว ยอมรับในความตายเป็นธรรมดา เอาธรรมเป็นใหญ่ เอากรรม เชื่อกรรม เชื่อผลของกรรม แล้วก็ศีลก็บริสุทธิ์ ศีลบริสุทธิ์ บริสุทธิ์นี่แปลว่าบ่คิดทำลายเบียดเบียนไผเด้ บ่แม่นแค่ว่ากูไม่ฆ่าสัตว์ กูไม่ลักทรัพย์ แค่กิริยาทางนอกหนึ่งเด้ แต่ว่าทางในพี้ มันเป็นทางในพี้เด้ นั่นแหละ แต่ว่าคำว่าพระมันเป็นมาแบบนี้ พระโสดาบันนั่น ครับ พระสกิทาคานาคานี่ พระอรหันต์หมู่นี่ มันเป็นชื่อสมมุติอันหนึ่ง แต่ความจริงภายในก็คือความเสียสละในความรู้สึก เข้าใจบ่ล่ะ เพราะความรู้สึกนี่ ตัวใจนี่ ใจกับความรู้สึกคือเดียวกัน รู้สึกพอใจกับไม่พอใจ นั่นคือเป็นใจ นั่นคือยังมีความเวียนว่ายตายเกิด เรียกว่าล่ะ เป็นจั่งซั้น สิ่งที่มันเหนือคำเว้า ก็คือความรู้สึกที่เฮาถ่ายทอดออกมา บางทีความรู้สึกเวลาเฮากินมะขาม บางคนก็ว่าส้มแป๊ดแลบ ส้มปิลีด โอ้ย ส้มแม่งหยังกะดอกกะเดี้ยแท้เนาะ เอาความรู้สึกที่มันส้มออกมาเว้าเด้นั่น ว่าเหมือนกันกับพวกเฮาสิทรงฌานนี่แหละ จตุนารมณ์ บางคนก็ว่าเป็นต้นๆ บางคนก็ว่าเป็นหน่วงๆ บางคนก็ว่าเป็นหนักๆ บางคนก็ว่าปวดๆ บ้อนๆ นิ่มๆ หน่วงๆ นึบๆ ความรู้สึกเดียวกันนี่เด้ แต่ว่าใช้คำเว้าคนละคำซื่อๆ นั่นแหละ บัดนี้เฮาที่เว้ามานี่ คำว่าเสียสละ คำว่าพระนี่แปลว่าผู้เสียสละนี่ เพิ่นเฮาย้อนเข้ามาหาตัวเอง เรื่องเฮาเสียสละได้หรือยังขนาดใด ในลำดับต้น ในลำดับกลาง หรือในลำดับสูงสุดนะ นั่นแหละ บางทีเขาก็ว่า ถ้าพวกเจ้าบ่ยอมทำตัวรับใช้ผู้อื่นได้ เจ้าอย่าคิดว่าเจ้าสิได้ถึงธรรม เข้าถึงธรรมแท้ๆ เห็นบ่ล่ะ หรือพ้นออกจากห่วงแห่งกรรม เฮาสละรับใช้ผู้อื่นโดยบ่หวังสิ่งใดตอบแทนนี่ มันบ่แม่นของง่ายเด้ คนที่ย้านแต่เขาบ่อยู่ดีมีสุข ย้านตั้งแต่เขาบ่มีอยู่มีกิน ย้านแต่เขาบ่ได้นั่นได้นี่ แล่นดิ้นรนขวนขวายให้ บ่ได้รังเกียจรังงอน บ่ได้เลือกคนใกล้คนไกล บ่ได้เลือกคนใกล้ คนใกล้คือบ่ได้เลือกว่าเป็นญาติพี่น้อง หรือเป็นหมู่พวก บ่ได้เลือกคนไกล คือ โอ้ กูบ่รู้จัก จักมาแต่ไส จักเป็นไผ เข้าใจบ่ล่ะ บ่มีอคติ บ่ลำเอียง บ่มีลำเอียงโดยว่าญาติ บ่ลำเอียงโดยว่าหมู่พวก แล้วก็ไปสู่ความลำเอียงว่า เป็นคนกูบ่จัก เขาบ่เป็นพี่น้องกูนะ ใช่บ่ล่ะ นี่แหละ คือวางจิตเป็นกลางเสมอภาคกับทุกคนทั้งเบิด นั่นแหละ จั่งว่าลองหันเข้ามาเด้อ เบิ่งไผก็ดี เบิ่งเจ้าของเองนั่นแหละ ว่าเฮาเสียสละถึงขนาดใด จึงบอกว่า ทุกความสำเร็จย่อมแลกมาด้วยความเสียสละ ย่อมแลกมาด้วยความเจ็บปวด ย่อมแลกมาด้วยความอดทน ย่อมแลกมาด้วยสิ่งที่ทำได้ยาก ทำได้ยากตั๊ว บ่แม่นว่าไปเอาแต่ยอดมันมาคุยกันเนาะ เศรษฐีก่อนสิเป็นเศรษฐี คนรวยๆ น่ะ เบิ่งต้นของเขา ต้นทุนเขา เบิ่งการกระทำของเขา บ่แม่นแค่ว่าเห็นเขารวย สะอุ่นสะออนอยู่อย่างเดียว เฮาต้องเข้าไปสอบถามศึกษาจั่งซี้นะ จั่งซั้น นั่นแหละ โอ้ย ถ้าสิเว้าเรื่องศาสนานี่ กว่าสิสำเร็จเป็นศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง เป็นสิ่งที่อัศจรรย์ เป็นสิ่งที่นำมาอธิบายขยายความยากคือหยังเด้ บ่ธรรมดาเด้ กว่าสิเริ่มต้นปรารถนาเพียงลำพังพระองค์ผู้เดียว นั่นแหละ คือพระพุทธเจ้าของเฮา ตั้งแต่เพิ่นปรารถนาทีแรกกับพระพุทธเจ้าองค์ใดล่ะ จื่อได้บ่นี่ บ่แม่น เป็นทีปังกรทำนายแล้วตั๊วนั่นน่ะ จั่งซั้นแล้ว พวกเจ้าก็ไล่นะ นะโมเม สัพพุทธานัง อุปาทานมเหสีนัง นี่แหละเว้ย เนาะ นะโมพุทธสิขี พระพุทธเจ้าที่ทรงเป็นประจักษ์พยานนี่ บ่แม่นองค์ปฐมต้นแรก คือพวกเฮาเข้าใจเด้ สิบอกให้ สิขีเนี่ยเป็น เป็นประจักษ์พยานโดยใจของตัวเอง สิตื่นรู้เบิกบานโดยพุทธะแห่งตนเองเด้ สิขีสัมมาสัมพุทโธ อันนั้นนะ พระปุราณทีปังกโร โมลี มิงรัตนโมลี เป็นคนละอันกันเด้ สิบอกให้เด้ คาดบ่ถึงดอก ส่ำหมู่นี่ คำหัวสมองขี้หินนี่ เนาะ ตาสิน จั่งซั่นแล้ว เพิ่นสิว่าจั่งใดบัดนี้ สมัยนั้นเป็นผู้หญิงเด้ เป็นน้องพุทธเจ้าองค์นั้นพร้อมเด้ สุทธิราบ่ จั่งซั่นแหละ ลูกหญิง ซื่อจริงๆ บ่แม่นซื่อจั่งซั่น นั่นแหละ กว่าสิปรารถนาจั่งซั่นมา บัดนี้ต้องเสียสละตัวเองที่บ่ยอมเอาผัวพร้อมเด้ พุทธเจ้าองค์นั้น ผู้เป็นพี่เพิ่นนั่นน่ะ เว้า เธอจะต้องปรารถนาเป็นชายเสียก่อน แล้วเธอต้องเสียสละ บ่มีการแต่งงาน บ่ให้เอาผัว นะ เว้าง่ายๆ ต้องเสียสละความสุขโดยบ่ต้องเอาผัว ถือศีลแปด บำเพ็ญทานอยู่ รักษาศีลแปดตลอดเท่าชีวิต และมีจิตเดียวคือตั้งมั่นว่า บ่ว่านี่ ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้ ข้าพเจ้าไม่ปรารถนาสิ่งใดเลย นอกจากความเป็นชายเท่านั้น ย้ำๆ ในอธิษฐานบารมีมาเรื่อยๆ นั่นแหละ เห็นบ่ ย้ำๆ ย้ำๆ ซ้ำๆ เฮ็ดบุญ เฮ็ดศีล เฮ็ดทานแนวใดก็ย้ำๆ ซ้ำๆ จั่งซั่นแหละ จนได้เกิดเป็นผู้ชายจริงๆ หลังจากนั้นก็สร้างบารมีมาเนิ่นนาน พุทธเจ้าผ่านหลายหลายโกฏิ จะมาเว้าได้ส่ำนี่ พวกเฮาบ่ได้ฮู้เด้ ผ่านเท่าใดโกฏิเท่าใดล้านเด้นั่นน่ะ กว่าสิมาถึงนี่อุปปารมีเฉยๆ นี่ จั่งมาเป็นอุปปารมี จั่งมาเป็นปรมัตถะซะก่อน แล้วจั่งมาถูกพุทธทำนายนี่ จะเป็นพระทีปังกรทำนายให้ซะ สมัยเป็นสุสมิทดาบสบ่ล่ะ โอ้ย มันยากคือหยัง กูจะไห้ขึ้นรถ ถ้าเว้าไปหม่องนี้แล้ว มันอธิบายบ่ได้ มันเข้าไปหม่องหั่นน่ะ มันลึกเข้าไป มัน นี่กูอยากเป็นแต่ยามใด รู้จักบ่ล่ะ มันอยากไห้อยากฮ้องขึ้น มันอยากเฮ็ดแต่ของแตกระเบิดออกพุ้นเด้ มันเหลือใจ นั่นแหละ มันทั้งอธิบายออกยาก ยากคือหยังนี่ เพิ่นเลยเอิ้นว่ามันเป็นอจินไตยซะนะ เพิ่นจึงเรียกว่าวิสัยของพระโพธิสัตว์ทั้งหลายนะ บ่มีผู้ใดยังถึงดอก คือเพิ่นเว้าแนวหนึ่ง แต่ว่าความลึกซึ้งของเพิ่นนี่ลึกกว่านั้นอีกนะ เว้าเล่นๆ โน้หัว เว้าง่ายๆ ถ้าพวกเฮาก็สิตีความหมายตามโลก หั่นบ่ล่ะ นั่นแหละ บัดนี้ เมื่อเป็นพระทีปังกร ได้สำเร็จปรารถนา โดยได้รัตพยากรณ์แล้วจั่งซี้ แล้วมีคนอีกผู้หนึ่งสิมาปฏิปรารถนาทุกข์นำนี่แหม มันเป็นเรื่องยาก มันเป็นเรื่องอัศจรรย์เด้ แม่นบ่ล่ะ นางสุมิตรานี่มาปรารถนาขอร่วมเป็นคู่ทุกข์คู่ยากนำนี่แหม พวกเฮานี่สิคิดเอาแต่ยอดมัน เข้าใจว่าพระโพธิสัตว์ต้องยิ่งใหญ่อลังการ แม่นบ่ ยิ่งใหญ่อลังการ มีอิทธิพล มีอำนาจเหนือทุกอย่าง แม่นบ่ล่ะ เนี่ย มันบ่ได้ฮู้จักเด้ เบื้องต้นมา มันมีแต่ทุกข์กับทุกข์เด้ มันอธิบายยากๆ เอาการที่คนผู้หนึ่งนี่ เป็นผู้หญิงสาวน้อย 16 ปีนี่นะ สิมาเข้าใจลึกซึ้งเรื่องสุเมธาดาบส เป็นหยังคือนอนเอาตัวเอง พอให้เพิ่นเหยียบข้ามขี้ตมนั่นแหละ นั่นแหละ ว่าคนผู้นี้เฮ็ดอิหยังมาเฮ็ดแปลกประหลาดกว่าหมู่แท้นะ นั่นแหละ เมื่อได้รับพุทธทำนายแล้ว ทางนี้ก็ขอเป็นคู่บารมีไปนำกันจั่งซี้นะ จักว่าล่ะ เรียกว่าเป็นคู่ผู้สร้างกำลังไปนำกัน บางทีมีเกิดกำลังใจก็แม่น แต่ว่ากำลังมันมีสามกำลังเด้ กำลังภายนอก คือทาน โดยของภายนอก อาหาร ยารักษาโรค ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกนี่ กำลังของอุปปารมีเด้บัดนี้ เป็นจั่งใดล่ะ ทานเลือดเนื้อเยื่อไข ดวงตงดวงตา หัวจงหัวใจเจ้าของเอง และกำลังของเองนั่น ทานสุดแห่งทาน เป็นปรมัตถทาน แม้กระทั่งชีวิตตัวเองก็ทานให้กับสัตว์ได้ ให้กับคนอื่นได้ มันบ่ธรรมดาเด้ การที่คนผู้หนึ่งสิมาเข้าใจเรื่องจั่งซี้ แม่นบ่ล่ะ หลังจากอธิษฐานกันไปแล้ว เนี่ย พระสุเมธาดาบสก็บำเพ็ญเพียรตนเอง ในนั่นแหละ ก็ว่าไปสู่พรหมโลก แม่นบ่ล่ะ ที่จริงบ่ไปดอก เขาเจ้าเลือกได้แวบเดียว แต่จิตเป็นพรหมไปแล้วนะ แล้วแป๊บเดียวก็ลงมาเกิดใหม่อยู่ เพราะฉะนั้น ส่วนนางสุทัศน์ก็เอาผัวเอาหยังไปเรื่อยเด้ เข้าใจบ่ล่ะ นี่ แต่ว่าได้ตั้ง เรียกว่าอธิษฐานแรก อธิษฐานเดิม มันสิดึงดูดมาคือกัน มาหากันคือเก่า บ่ว่าสิเกิดในภพชาติใด ใจตรงนี้มันสิคอยหาบุคคลผู้หนึ่ง คือว่าเหมือนกับว่าเราไม่ได้เกิดเพื่อรักคนอื่น เรามาเกิดเพื่อรักบุคคลคนหนึ่ง คนใดคนหนึ่งเท่านั้น มันสิฝังอยู่ในใจเด้ แม้นสิอยู่กับผู้อื่นก็ซ่าง แต่ว่าในหัวใจมันสิเรียกร้องหาบุคคลที่เราเกิดมาเพื่อเพียงรักเพียงแค่คนคนเดียวเท่านั้นนั่นน่ะ จักว่า คำว่ารักนี่มันบ่แม่นธรรมดาเด้ มันบ่แม่นเรื่องของโลกแบบนี้เด้ มันเข้าไปสู่ความรู้สึกแห่งจิตวิญญาณแห่งรักมันเด้ มันเป็นเมตตาไปอีกพุ้นเด้ รักด้วยเมตตา หรือสิเลยในหั้นเรียกว่าจิตวิญญาณเป็นหนึ่งเดียวกัน ฉันเป็นเธอ เธอเป็นฉัน แม้นสิกายไม่ได้อยู่ด้วยกัน แต่ว่าใจเป็นหนึ่งเดียวกัน เนี่ย มันสิรอแต่คนผู้เดียว แม้นสิไปอยู่นำผู้อื่นก็ซ่าง ตรงนั้นมันก็ว่ามันแสวงหาคนผู้เดียว ถ้าได้อยู่นำกันแล้ว มันสิพุ่ง เรียกว่าล่ะ มันจักพุ่งบ่บุ หมายถึงมันสิสร้างอิหยังได้ยิ่งใหญ่ ได้หลายๆ อย่าง บ่ได้อย่างหนึ่งก็ได้อย่างหนึ่ง แม้กระทั่งว่าได้เกิดเป็นขอทานนำกันสิ มันสิพุ่งตรงใด ฮู้จักบ่ล่ะ นั่นแหละ พุ่งอธิษฐาน ยังมั่นคงเหมือนเดิม แล้วก็พุ่งความอดทน ความอดทนอย่างกล้า อย่างอดทนแบบใด บางทีเป็นผัวเป็นเมียกันแล้ว ผู้หญิงหน้าตาดี มีคนมาบังคับข่มเหงให้เอา จักว่านี่ ให้เอากับคนรวยจั่งซี้ ผู้นี้สิอดแบบใดหั้นนะ ถึงขั้นว่ากัดลิ้นตัวเองตายได้พุ้นเด้ มันธรรมดาเด้ นั่นแหละ กว่าสิสำเร็จแนวนี้ ต้องแลกมาด้วยทุกอย่าง ชีวิต เลือดเนื้อ นะ ดวงตา แต่ความรู้สึกมันธรรมดาเลย คำว่าความรักจริงๆ มันต้องออกจากความรู้สึกของเจ้าของ รักตัวเองเช่นไรก็ยังรักผู้อื่นเช่นนั้น แต่ว่าในรักตรงนั้นจะต้องมีความเมตตา กรุณา มุทิตา และอุเบกขาเป็นที่รองรับ จะต้องมีธรรมะตัวนี้ ธรรมะอันเป็นพรหมวิหารสี่นี่รองรับอยู่ในหัวใจของทั้งสองคนเด้ จักว่าล่ะ ในคนพวกนั้นน่ะ จึงบอกว่า โอ้ย เชื่อมันสิสำเร็จบัดนี้ เริ่มต้นจากคนสองคนนั้นมาบัดนี้ จั่งมาแตกขยาย ใจก็ต้องกว้างอีก เนี่ยว่านี่ต้องมาแตกขยาย นำพาหมู่พวกต่างๆ เพื่อสิเข้ามาเป็นคณะเดียวกัน เป็นสายเดียวกัน เป็นพุทธวงศ์ หรือเป็นวงเดียวกัน นั่นแหล้ว นั่นก็เสียสละทั้งสองพระองค์เด้ บ่ธรรมดาเด้ เฮาอาจสิเข้าใจ แต่ว่าบำเพ็ญ บางคนก็เข้าใจว่าเพิ่นบำเพ็ญแค่หนึ่งอสงไขยแสนกัปนะ บางคนก็ว่าสี่อสงไขยแสนกัปมานำกัน บ่แม่น เจ็ดอสงไขยของพระนางพิมพา ก็สิรวบรวมเริ่มตั้งแต่มาเจอกันแล้วเนี่ย เราเกิดมาเพื่อที่จะไม่รักผู้อื่นเลย เราเกิดมาเพื่อที่จะรักใครคนหนึ่ง เนี่ย เลยมารวมแล้วคือเจ็ดอสงไขยพุ้นเด้ นี่แนวนี้ก็บ่มีผู้ใดเว้าอีกเนาะ มีแต่เฮาล่ะเว้าผู้เดียว ก็เว้าผู้เดียวตัว ผู้อื่นบ่เว้านำเฮาแหม ถ้าเว้าเฮาก็ด่าแหม เนาะ ตาสิน ถ้าถามผู้ใดก็สึงเหลืองอยู่ มันก็ด่า บ่เว้าก็ด่า เว้าก็ด่า จักสิเอาจั่งใดกันแน่เนาะ เว้าก็ด่า บ่เว้าก็ด่า บ่ตอบคำถามก็ด่า ตอบก็ด่าอีก โอ้ย บ่เข้าใจ แหละ สองพระองค์นี่แลกมาด้วยทุกอย่างเลย นี่แหละ กว่าจะเกิดความสำเร็จได้ พวกเฮาบ่เข้าใจดอก คอยแต่จะจอบจะผิดเท่านั้นล่ะ บ่มีหยังเนาะ พวกคนทั้งหลายที่อ่านพระไตรปิฎกมานี่ จอบ โอ้ย ไม่สำรวม ไม่ระวัง ไม่เหมาะสม โลกวัชชะ นั่นว่าล่ะ เท่านี้หนึ่งเด้ แต่กว่าสองพระองค์นั่นสิรวบรวมสาระแยก ภาคแยกหยังออกไป เพื่อสินำบุคคลเข้ามาสู่ในทางแห่งสัมมาทิฏฐิ เพื่อสินำคนเข้ามา หนึ่งผู้หนึ่งปรารถนาเป็นพระเจ้า สองผู้หนึ่งเป็นคู่กำให้กำลังซึ่งกันและกัน หรือเอิ้นคู่บารมี แปลว่าคู่กำลังซึ่งกันและกัน เพื่อยังความสำเร็จในปรารถนา จั่งซี้ ต่อมาบัดนี้ มันยากอีกเข้าไปอีก ยากไปเรื่อย บัดผู้อื่นมาร่วมด้วย ผู้ปรารถนาเป็นสาวกซ้าย สาวกขวา คือพระโมคคัลลา สารีบุตร แม่นบ่ล่ะ จั่งซี้แหละ ผู้ปรารถนาเป็นอุปัฏฐาก ผู้ปรารถนาเป็นผู้เลิศทั้งนั้น ทั้งนั้น ทั้งนั้น โอ้ย จากคนผู้เดียวคือจอมแหนี่ กว้างออกจั่งซี้ บัดนี้จั่งค่อยรวบแหเข้ามาเป็นหนึ่งเดียวกันนะ มันธรรมดาเด้ นั่นแหละเป็นความยาก พวกเฮาเห็นแต่ความสำเร็จ แต่ว่าพวกเฮาบ่เห็นต้นเหตุแห่งการสำเร็จเนาะ ว่ามันต้องเสียสละขนาดใด จึงบอกคำว่าพระนี่มันบ่แม่นแต่ว่าอยู่ในคราบผ้าเหลืองเด้ บางชาติเพิ่นเป็นพระองค์ เพิ่นพระกษัตริย์ คนก็ยังเคารพกราบไหว้อยู่ แต่ว่าเพิ่นก็นำพาเสียสละคือเก่า นั่นล่ะก็พระ แม่นบ่ซั่น นั่นล่ะ จั่งซั้นก็มี เสียสละบางที มีการประหัตประหาร บ่แม่นเพิ่นประหาร แต่ว่าเป็นคำสั่งของเพิ่น บางทีเพิ่นก็ลงนรกเอาเองเด้ แม่นบ่ล่ะ จั่งซั้นแล้ว ก็สินำคู่ต่างๆ นำเข้ามาเพื่อสิเกิดความสำเร็จร่วมกันเป็นหมู่เป็นคณะ เพื่อก็สิถึงคำว่ามัคคสัมมังคีธรรม สัมมาสัมโพธิญาณ มันบ่แม่นง่ายจักเม็ด แล้วก็ยาวนานพร้อม แม่นบ่ล่ะ แต่พระองค์เฮ็ดมาผู้เดียวเนี่ย ถ้านับรวมแล้วมันเป็น 40 อสงไขยเด้ จั่งมาแยก แม่นบ่ล่ะ จั่งมาแยก อ๋อ อันนี้เป็นปารมี เท่านี้อสงไขย อันนี้เป็นอุปปา เท่านี้อสงไขย อันนี้เป็นปรมัตถะแล้ว ได้รับอัตถพยากรณ์แล้ว จั่งเอิ้นว่าสี่อสงไขยแสนมหากัป กำไรว่าซั่น กำไรทุกข์เนาะ บ่เป็นตาเอาเด้กำไรแนวนี้ สั้นจุดปุ๊ดลงก็บ่ได้ เป็นกำไรทุกข์ กว่าสิรวบรวมคนทั้งหลายเข้ามาเป็นใจเดียวกัน รู้จักบ่ล่ะ รวมร้อยล้านดวงใจ รวมหลายๆ โกฏิล้านดวงใจพร้อมเด้ มาให้เป็นหนึ่งเดียวกัน เข้ามาสู่ศาสนธรรมอันเดียวกัน พวกเจ้าว่ายากบ่ ตั้งแต่อยู่ในวัดเฮานี่ ข้อหม้อแค่แม่ซั่นก็ โอ้ย ก็พอแฮงแล้วเนาะ ยังอัน แงบๆๆๆ ใส่กันอยู่นี่นา จั่งซั้นแหล้ว สิไปเว้าหยังกับกว่าเพิ่น ที่พวกเฮานี่กินมูลเพิ่นเด้ รู้จักบ่นี่ มูลเด้นี่ ขี้ รู้จักบ่ กินมูลมรดกเพิ่น บ่แม่นพวกเฮามีบารมีแต่ของเองพอปานนั้นเด้เนาะ กินของเก่าเพิ่นหนึ่งเด้อ แล้วกว่าสิสำเร็จตัวนั้น จั่งว่า โอ้ย ถ้าพวกเฮาไปรู้ต้นเหตุแรกกับการที่พระองค์ทรงก่อสร้างมานี่ ทรงก่อสร้างพระบารมีมา สองพระองค์นี่สละคือหยังนี่เด้ สละ บางชาติ พระพุทธเจ้าโพธิสัตว์เฮาเองก็ไปมีเมียหลายคน แม่นบ่ล่ะ คือวิทูลบัณฑิตนี่ มีเมีย 1,000 ไหม มีเมีย 1,000 คน แล้วผู้เป็นตัวจริงนี่ ต้องใจกว้างอีกเด้ คือกล้าใช้ผัวผู้เดียวกันใน 1,000 คนนี่แหม แม่นบ่ล่ะ ตามธรรมดาแล้วผู้หญิงบ่อยากมีผัวร่วมกันเด้ เนาะ กูก็อยากเอาของกูผู้เดียวหั้นนา เหมือนตามธรรมดาคือกัน ผู้ชายก็บ่อยากให้ผู้หญิงมันไปมีผัวหลายคนเด้ เนาะ นี่มันแปลกประหลาดบ่ล่ะ แต่ว่าถ้าเจ้าของ ถ้าเว้าเรื่องคือจั่งคนเห็นแก่ตัวนี่ ถ้าเจ้าของคันเอาเป็นพันเป็นหมื่นได้เนาะ บัดผู้หญิงคันบ่ให้เอา มีแต่เอาไปฆ่าเขาว่ามึงบ่มักกูเนาะ นี่ความแปลกประหลาด ให้เอาโลด เอาจักล้านคนพุ้น เนาะ ตาสิน เอาบ่เจ้า เอาโลด เอาจักล้านคนพุ้น กูก็มักมึงคือเก่าล่ะ แน่ ถ้าว่ารักเด้ มึงสิผ่าน ถึงเธอจะผ่านผู้ชายล้านคนเนาะ ฉันก็ไม่สนเนาะ เพราะฉันก็รักเธอคนเดียว แม่นบ่ตาสิน เจ้าก็มักแต่เมียเจ้าผู้เดียวอีหลีนี่ล่ะ อึ้งปึ้งอยู่ อุ้ย เดี๋ยวเบิ่งคักๆ เฮ็ดตามิ่งกิ้งขึ้น อดหัวบ่ได้วะ แต่คืออิหยังกันแน่ นั่นแหละ มันบ่แม่นเรื่องง่ายที่สิเข้าใจได้ดอก แนวมื้อนี้ มันเหมือนกับเฮารู้อยู่ในนี่ของเฮาแล้ว มีแต่ว่าอัศจรรย์ แล้วสิถ่ายทอดออกเป็นคำเว้าว่าจั่งใดซื่อๆ เลย นั่นแหล้ว จึงบอกว่า ถ้าสองพระองค์นี่ เพิ่นมีความรักกันมาตลอดเจ็ดอสงไขยเริ่มต้น จากบัดนี้ อันนี้หมายถึงพระนางพิมพาเด้ เริ่มต้นมา ตั้งแต่ว่า ฉันไม่ได้เกิดมาเพื่อที่จะรักใครคนอื่น ฉันเกิดมาเพื่อที่จะรักคนคนเดียวนี้เท่านั้น แม้นห่างกันตลอด บางภพบางชาติแตกห่างกัน แต่ไม่มีวันที่ฉันจะเปลี่ยนใจจากเธอ จากว่า มั่นคงอยู่นี่ ตลอดเจ็ดอสงไขย จนถึงที่สุดเป็นนางพิมพานี่ นั่นแหละ จั่งมาได้รับทำนายว่าสิเป็นคู่กันในสี่อสงไขย แสนกัปสุดท้ายนี่มันก็พอแฮงแล้วแหม มันเป็นแต่อยากฮ้องให้มันหัวใจระเบิดออกพุ้นเด้ มันโดนมันนานแล้วมันก็เป็นเรื่องยาก อย่างพระนางพิมพาบัดนี้ต้องเสียสละเด้ว่า เพราะผัวมีเมียหลายนี่ แม่นบ่ล่ะ อันนี้ก็เห็นเขาเว้ากันเรื่องคู่บารมี อันผัวบ่มาหา ถึงแม้จะว่าจะไปโปรดเอานางสนมอื่น แต่เราก็ยังไม่ยอมเลิกกันดีกว่า พวกกันอ้างว่าเจ้าของเป็นนั่นเป็นนี่นะ นี่ก็คือเสียสละ นางพิมพาก็ต้องเสียสละแบบนี้ พระพุทธเจ้าก็เสียสละแบบหนึ่งเหมือนกันเด้ เจ้าสิทำใจได้บ่เนาะ ถ้าสิเป็นวิทูรบัณฑิตนั่น มีเมีย 1,000 มีลูกผู้ชาย 1,000 มีลูกผู้สาว 1,000 เข้าใจบ่ล่ะ โอ้ มันบ่ธรรมดา นั่นเลยมองว่าผู้ใดอยากสำเร็จเป็นแบบนางพิมพา ก็ต้องทำใจแบบนั้นตั๊วเนาะ สุดท้ายนี่ทั้งหลายคักตั๊ว บาดนี้ 74,000 คนเอาโลด อันสาพันคนหนึ่ง แม่นบ่ล่ะ อันนี้เว้าเรื่องนางพิมพา เว้าเรื่องนางสุรทักคะทั้งหลายกว่านั้น บาดนี้ 1,800,000 คนเอาโลดเนาะ เอาสิเก่งส่ำนางสุรทักคะบ่บาดนี้ คือใจกว้างคักแท้ คือสิให้ผู้อื่นใช้ผัวเจ้าของจนถึง 1,800,000 แท้เนาะ แต่ว่าเขาบ่ยึดมั่นถือมั่นในว่านี่เรียกว่าเป็นกำลังหนุนให้เกิดกำลังใจ เป็นความเสียสละของพระองค์เองเด้ พระแม่สุรทักคะเองเด้ หรือพระแม่พิมพาหมู่นี้ ก็เป็นความเสียสละของพระองค์เอง ว่าเพิ่นสามารถวางจิตเป็นกลางได้บ่ แล้วก็ขนขวายความหลายๆอย่าง เพื่อสิประคองให้ไปเป็นหนึ่งเดียวกัน คือสรุปรวมทั้งเบิดว่าทุกคนทั้งหลายเหล่านี้ที่มีความเกี่ยวข้องกันไปนิพพานอย่างเดียว โดยบ่ได้ไปเห็นแก่ตัว นี่จึงเรียกว่าพระ ว่าซั่นเอิ้นว่าพระโพธิสัตว์บ่ บางพวกก็สัตว์ซื่อๆ บ่มีโพธิเนาะ เป็นความที่ยาก นั่นแหละ นั่นคือความเสียสละของพระนางพิมพา พระนางสุรทักคะ อันเป็นตัวอย่างพอให้รู้จัก บัดนี้ บัดสำหรับผู้ชายบัดนี้ ถ้ารักเขาจริงๆ เด้อ ถึงเขาจะไปมีคนใหม่ ยังไงเราก็รัก นั่นคือความสุขของเขา เข้าใจบ่นี่ เฮาต้องยินดีเหมือนเขา เฮาก็ยัง ตอนเฮาฮักกันอยู่นี่ เฮาก็ยังยินดีมาเอากันรวมกันนี่ มีความสุขรวมกัน เมื่อเขาแบ่งใจไป เมื่อเขาบ่ฮักเฮาแล้ว แสดงว่าเขาก็จะไปมีความสุขผู้อื่น ก็สิถึงความรู้สึกของเจ้าของตั๊วบัดนี้ แม่นบ่ล่ะ โอ้โห เขามีความสุขก็ปล่อยเขาไปตั๊วเนาะ จะไปฆ่าเขาเฮ็ดหยัง อุ้ย มันบ่อึดแม่ก็เอาผู้ใหม่ตั๊ว เห็นบ่ ตัดสิน โอ้ย ถามคนจั่งซั้นอีกละ ต้องถามผู้ใดก็มันบ่มีผู้หลายคนแหม แท็กซี่ก็ผู้เดียว เอิมเติมผู้เดียวหนึ่งเนาะ จั่งซั้นแหละ มื้อนี้ก็ผู้เดียวหนึ่งเนาะ โอ้ ถืกย่องเด้ มื้อนี้ครับ ว่าซั่น ฟ้าวรับเอา ว่าซั่น บ่จะย่องดอก มันเป็นความจริง มันต้องเสียสละขนาดนั้นเด้ วางจิตเป็นกลาง ดิ้นรนขวนขวายเพื่อผู้อื่นได้ทั้งเบิด เป็นความเสมอภาค แม่นแม่ใหญ่ แม่พิมพานี่ เจ็ดอสงไขยมาเลยล่ะ เป็นแบบนั้นมาตลอด ลักษณะนั้น แม้นสิจากกัน พลัดพรากจากกันนะ แต่ว่าในความรู้สึกเหมือนกับรอใครสักคนหนึ่ง โดยความรักจริงๆ เนี่ยนะ เราไม่ได้เกิดมาเพื่อที่จะรักคนอื่น นอกจากเขาคนนั้นคนเดียวเด้ นั่นแหละ จั่งซั้น เพื่อให้เฮ็ดใจได้จั่งซั้นก็ถือว่าเป็นคู่กำลังบารมีที่สิผลักดัน จักว่าสิผลักดันให้เกิดความสำเร็จได้ มันบ่แม่นเรื่องเฮ็ดได้ง่ายๆ เด้บัดนี้เนาะ จั่งซั้นเด้ คือเฮาเห็นนำข่าวนำข่าวหยังต่างๆ เมียไปมีผัวใหม่หรือไปอันนั้นนี่ใหม่ ฆ่ากันว่าซั่น เอ้า เขาก็จักได้ผู้อื่น คือมึงดิ้นรนตอนเอาเขานั่นแหม คือบ่เห็นใจเขากับตอนเจ้าของอยากได้เขา ดิ้นรนใส่กัน เขาก็ดิ้นรนใส่ผู้อื่น เอาค่ารถให้มันโลดเป็นหยังเนาะ จั่งซั้นแล้ว นั่นแหละจั่งเอิ้นว่ารัก ความรักก็ต้อง ความรักจริงๆ บ่ได้เฮ็ดให้ไผทุกข์เด้ ที่มันทุกข์เพราะว่าเจ้าจะครอบครองไว้สนองตัณหาเจ้าของเอง ที่จริงแล้วเจ้าเห็นแก่ตัว รักเพียงตัวเองเท่านั้น รักเพื่อสนองตัณหาตัวเองเท่านั้นเด้ เข้าใจว่าล่ะบัดนี้ จั่งซี้ ถ้าเมียมึงไปเอาผัวใหม่ มึงสิให้เอาบ่ มึงตาย ว่าเด้ เนาะ จั่งซี้ โอ้ย มึงอย่าโง่หลาย เป็นโอกาสดีแล้ว กูก็จะเอาคนใหม่เหมือนกันตั๊ว จั่งซั้นแหละ นั่นแหละ เพิ่นถึงว่า ความรักใดก็ตามที่ปราศจากธรรมะ ความรักนั้นล้วนแล้วแต่เป็นทุกข์เด้อ ความรักใดที่ไม่มีเมตตา กรุณา มุทิตา อุเบกขา รองรับของคู่ชีวิตแห่งความรัก ความรักนั้นย่อมเป็นทุกข์ตลอดกาล บางภพบางชาติก็เกิดกลายเป็นศัตรูคู่อาฆาตกันไป แล้วก็กลับเข้ามามักกันใหม่ ก็แก้แค้นกันไปกันมาอยู่จั่งซั้น นั่นแหละ ความรักที่ขาดรากลึกด้วยเมตตา มีแต่ทุกข์เท่านั้น จั่งว่าล่ะ แต่ว่าความรักที่มีรากลึกแห่งเมตตา กรุณา มุทิตา อุเบกขา ที่นำพาบุคคลทั้งสองเข้าสู่ถึงที่สุดแห่งพระนิพพานได้เด้ พระนางอโณชาคู่กันกับพระมหากัปปินะ บ่พรากจากกันเลย ป๊าดโธ่ ตลอด 1 อสงไขยแสนกัป เป็นไปได้จั่งใด เนี่ย เขาเจ้าบ่พรากจากกันเด้ เป็นผัวเป็นเมียกันมาอยู่จั่งซั้นตลอดเด้ เพราะว่าหยัง มีศรัทธาเสมอกัน มีจาคะ มีศีล มีความเห็นเสมอกัน เข้าใจบ่ล่ะ เวลาผัวไปทาน เจ้าทานหยังไปแน่ สมมุติว่าให้เงินไป 200 ผัวทาน 100 ก็ด่าผัว นั่น ทานหยังน้อยแต่ให้ไปตั้ง 200 คือบ่ให้มันเบิด โอ้ย มันบ่มีปัญญาเนาะ จั่งซี้นะ นี่เขาเจ้าสิสนับสนุนส่งเสริมกัน เอาซั่นนะ นั่นแหละ เขาเจ้าสิตีคู่กันมาตลอด จนถึงตลอด 1 อสงไขยแสนกัป บ่แม่นเรื่องง่ายเด้ และส่วนมากบัดนี้ที่เขาเจ้ามีแต่ทาน มีแต่ทรงอารมณ์เป็นกุศล แล้วก็สร้างความดีในพุทธศาสนามาตลอด บ่เคยพลาดออกจากพุทธศาสนาแหม พระเจ้าเกิดเฉพาะในพุทธศาสนาเด้ เป็นพระมหาจักรพรรดิ 36 กัป บ่แม่นเรื่องง่ายเด้ จั่งว่าล่ะ แม่นสิมีนางสนมอันอื่น แต่ว่าผู้นี้ก็ใจกว้างคือเก่า เจ้าอยากได้หลายก็เอาแหม มึงสิมีแฮงเฮ็ดส่ำใด บ่เอาอีกบ่ ข้อยสิหาให้ ผู้นี้บ่ธรรมดาเด้ ขนขวายให้เสยเด้ เนาะ นั่นแหล้ว นั่นแหละ นี่คือเรื่องราวของพระมหากัปปินะกับพระนางอโณชา เกิดในประเทศราชอีก 36 กัป เกิดเป็นอิหยังนะ 36 กัป เอาไปมาบักหลายโลด แต่ว่าบ่เคยพลัดพรากจากกัน เนี่ย พุ้นละ ตลอด พระปทุมุตตระสัมมาสัมพุทธเจ้าเป็นผู้ทำนายให้ ว่าพวกเจ้าสิเป็นคู่กันตลอดจนถึงที่สุด เป็นพระสาวกของพระพุทธเจ้า พระโคดมนะ ถึงพุ้นเด้ สิบ่พลัดพรากจากกันเลยตลอด 1 อสงไขยแสนกัปจั่งซี้นะ ได้รับพุทธพรจากพระปทุมุตตระสัมมาสัมพุทธเจ้าจั่งซี้นะ นี่เป็นคู่ อีแต้วมึงหาบ่ได้ดอก ได้แต่บักบ้านั่นแหละ ถ้าว่าบ่มักแล้วก็แค่ด่ามึง เนาะ จั่งซั้นเด้ ทำลายเด้ บ่แม่นว่ากัน บักบ้านี่ เพิ่นก็แสวงหาอยู่คือกัน แต่ว่าเหลียวเบิ่งหน้าแล้วบ่เป็นตาได้ดอก จักไผสิมัก โอ้ย เบิ่งริมฝีปากมันเป็นหยังสู กวนอีปิงขาวโลด คอก็โตๆ ย้อนตกโตนอยู่ ปานเป็ดเทศ จั่งซั้นแหล้ว วาบๆ อยู่ ปากก็ลายๆ อีก เวลามันสูนเบิ่งคักๆ เด้อ ตากึ้งขึ้น ปากเสวขึ้น ว่า เอ้ย เบิ่งมันแสดงนางมารร้าย วัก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  จั่งซั้นแหล้ว แต่ว่านี่แหละ ถึงมันสิมีผัวอยู่ มีเมียอยู่ก็ซ่าง แต่ละคนมันสิมีอันใดอันหนึ่ง เรียกว่ามีคนผู้หนึ่งที่เฮารอคอยตลอด เหมือนกับว่า แม่นมีอยู่ก็บ่แม่นคนที่มอบดวงใจให้ บ่แม่นคนที่มอบความรู้สึกให้ พลังชีวิตนี่บ่แม่นของธรรมดาเด้ พลังชีวิตอันเกิดจากความรักนี่ มันเป็นอิหยังที่มีกำลังสูง มีกำลังเฮ็ดอิหยังได้น่าอัศจรรย์ สำเร็จอย่างแปลกประหลาด นี่แหละพลังชีวิตอันเกิดจากพลังแห่งความรัก นั่นแหละ จั่งซั้น จึงบอกว่าเขาเจ้าก็สร้างกันมาในพุทธศาสนานี่ มันบ่แม่นของง่ายๆ นะ คู่ที่สอง ที่บ่มีปัญหาอิหยังกันมาตลอดเด้ คู่นี้ก็ดี คือพระกัสสปะแม่นบ่ ปิปผลิมาณพ กับพระนางภัททกาปิราณี คู่นี้ก็บ่มีปัญหากันเด้ คู่กันมาเรื่อยๆ อีก จนสุดท้ายก็มาคู่กันอีก เกิดเป็นสุวรรณสาม พระพุทธเจ้าเขาเกิดเป็นสุวรรณสาม สองนี่ก็เกิดเป็นพ่อเป็นแม่ของสุวรรณสามนะ มาชาตินี้ก็มาเป็นคู่กันอีก นี่เว้าย่นย่อเอา ของเขาแล้ว แต่ว่าการบำเพ็ญเพียรของพระมหากัสสปะนี่ยิ่งยวดกว่าพวกนั้นอีกเด้ บัดนี้บ่ธรรมดาเด้ เพิ่นธรรมดาเพิ่นปรารถนาพระปัจเจก แต่ว่าล่ะ นั่นแหละ แต่เพิ่นกลับมาตรงนี้ เพื่อสิมารองรับเป็นผู้เลิศทางธุดงควัตรนี่นะ นั่นแหละ จั่งซั้นแหละ บ่ซั้นเพิ่นสิครองผ้าเก่าพระพุทธเจ้าได้บ่ มันบ่แม่นผู้ใดสิไปเอานุ่งไปได้ง่ายๆ ใส่ไปได้ง่ายๆ เด้ ของบางอย่างเหมาะสมกับการที่สิครองได้เด้ นั่นแหละ คือคนที่ผู้หญิงเป็นสิริ หมายถึงเป็นหญิงประเสริฐ ไปอยู่กับผู้ใดก็มีแต่เกิดความอยู่ดีสบาย เป็นค้าขายก็ร่ำรวย อิหยังหยังก็ดี เอิ้นว่าสิริ แต่ว่าผู้ชายเป็นกาลกิณีจั่งซี้ บ่มีความที่สิไปครองกันได้ คือนางอมรจั่งซี้ กับลูกชายของอาจารย์ นั่นแหละ เวลาเรียนจบการศึกษาแล้ว เขาสิมอบลูกสาวให้ แต่ว่าลูกสาวนี่เกิดกลายเป็นคนที่มีสิริ แล้วจั่งไปได้กันกับพระเจ้าวิเทหราชนั่นนะ จั่งซั้นแหละ ถ้าเขาขึ้นไปนอนเทิงเตียงนำ ผู้ชายน่ะ กาลกิณีนี่ ลงมานอนทางล่าง ถ้าเขามาลงนอนทางล่างนำ ก็ขึ้นไปนอนเทิงเตียง จนสุดท้ายแล้ว หาวิธีตั๋วหนีจากเขา นั่นแหละ บุญบารมีมันบ่เสมอกัน ขึ้นไปฮอดบักต้นไม้ต้นหนึ่ง เอิ้นต้นบักเดื่อ เพิ่นขึ้นกินเจ้าของ ทางนางนี่ก็ โอ้ย ถิ่มให้กินนำแหน่ บ่มีแขนบ่มีขา บ่ มันก็ขึ้นมากินเอาเองตั๊ว ผู้นี้ขึ้นไปปุ๊บ ผู้นี้ก็ลง แต่ตัดหนามมาโผไว้ บ่ให้ลงดอก เพิ่นฟ้าวหนี เห็นบ่ล่ะ เพราะว่านี่สิริสิเจอกันกับสิริ รู้จักบ่ บ่แม่นสิริ สิรินำรถเด้ เข้าใจบ่ล่ะ อีก 500 เมตร เลี้ยวขวา บ่แม่นแบบนี้เด้ เลี้ยวขวา เลี้ยวขวา ว่าเด้เนาะ ถ้ามึงบ่เลี้ยวนำไอ้ห่า ถ้ามึงไม่เชื่อกู มึงถามแม่มึงเหรอ กูจะไปรู้ได้ยังไง หรือ เขาถาม สิริ หวยออกอะไร กูจะไปรู้ได้ยังไง กับพี่ นั่นแหละ ส่วนนางหมากเดื่อ นางอุทุมพร อุทุมพรแปลว่าหมากเดื่อเด้อ นางหมากเดื่อนี่ ทางนี้หนีได้แล้วนี่ ไป พระเจ้าวิเทหราช เสด็จประพาสป่ามาเห็นนางอันนี้ อยู่เทิงต้นหมากเดื่อ เกิดจิตปฏิพัทธ์รักใคร่ขึ้นมาทันที เลยถามว่า น้องหญิง น้องหญิงมีคู่สามีบ่ มี เป็นลูกของหยังล่ะ ที่ไปเรียนเขาเอิ้นหยัง สำนักกตกศิลานั่นแหละ เรียนจากสารคามนี่แหละ กตกศิลาสารคามนี่แหละ ก็เลยถาม มีอยู่แต่ว่าหนีไปแล้ว ตอนนี้ถือว่าบ่มี ก็ซั่นก็ เฮาสิเอาเจ้าไปเป็นมเหสีเด้ ยินดีบ่ นั่นก็เอาใส่หลังช้างมานำเลย นั่นแหละ สิริเจอกับสิริแล้วจึงอยู่กันได้ อันกาลกิณีหนีไปแล้ว พอผู้นี้ขึ้นไปแต่งตั้งไปเป็นราชินี เป็นมเหสีเอกของพระเจ้าวิเทหราช อันผู้เคยเป็นผัวเก่า แต่ว่าบ่เคยได้นอนนำกันเด้ มันบ่ได้แตะกันเลย ถึงแม้สิแตะนิดหน่อย เขาก็ มันเป็นโดยกรรมของไผของมัน บุญกรรมไผมัน มันบ่ถึงกัน เพราะว่าจั่งซั่นแหละ ไปเห็นแล้วก็ไปเป็นคนสวนของนางอันนี้ ของนางหมากเดื่อนี่แหละ นางอุทุมพร นั่นแหละ จึงบอกว่า สร้างมาบ่เสมอกัน จึงบอกว่าแต่ละคนเด้อ ถ้าพวกเจ้าฮักผัว ถ้าพวกเจ้าฮักเมียพวกเจ้า พวกเจ้าจงเอาธรรมะนี่แหละ เป็นของประเสริฐสูงสุด โดยเฉพาะธรรมะอันจะเป็นการครองเรือนให้ดีที่สุดคือเมตตาพรหมวิหาร เข้าใจบ่ล่ะ มีเมตตาซึ่งกันและกัน รักตัวเองยังไง ไม่จักให้ตัวเองเจ็บปวดป่วยยังไง ตัวเองมีความต้องการอย่างไร ก็พึงทำกับเขาอย่างนั้น เข้าใจบ่นี่ สมมติว่าเขาอยากมีผัวใหม่ ก็ให้เขาเอาตั๊ว เข้าใจบ่ล่ะ เขาอยากได้หยังก็หาให้เขาตั๊ว ก็เรียกว่ารักตัวเองอย่างไรก็รักผู้อื่นอย่างนั้น เข้าใจบ่ล่ะบาดนี้ เฮ็ดได้บ่ล่ะ บ่ เนาะ ตอบให้เลย เฒ่าเตะเสะหนังท้องอุดโหอุดอยู่ปานใดก็บ่ยอมเด้เดี๋ยวนี้ แม่นบ่ตาสิน หน้าท้องแตกๆ ลายๆ อุดโหดอยู่ ก็บ่ยอมเด้ว่าสิให้ไผเนาะ อีห่านี่ ว่าเด้ กูตายไปมึงกับผัวใหม่มึงโลด กูไปหักคอมึงว่า หักคอมึงเลย ปานนั้นถ้าว่าหักเขาเนาะ มันบ่อยากให้ผู้อื่นแหม มันก็แล้ว นั่นแหละ ถ้าผู้ใดว่าความรักที่สิประคองกันให้ถึงที่สุด ขอให้มีธรรมะ โดยเมตตาพรหมวิหาร อันเป็นธรรมอันครองเรือนและประคองโลกได้พร้อม แม่นธรรมดาเด้ เป็นเครื่องนำชีวิต แล้วก็ซอยกันสั่งสมและสร้างบารมี มันสิเร็ว มันสิสั้น ถ้าสิพูดถึงว่าได้รับพุทธธรรมนาย ที่พระเจ้าว่าเธอสองคนนี่สิได้เป็นสาวกของพระเจ้าองค์นั้นองค์นี้นะ หนึ่งอสงไขยแสนกัปหนึ่งเด้ บ่ได้ไกลเด้พวกนี้ อีแต้วสักวันหนึ่งมึงจะเจอไหม เห็นบ่แต้ว แสวงหา แต่รักษาไม่เป็นเนาะ ได้แต่เหงาเศร้ารอเนาะ เห็นบ่ บักไล่นะ ผัวมึง เป่ามนต์ เอาน้ำใส่กะละมัง สวดมนต์ นะโมพุทธายะ ยะ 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 คำพูดมึงไปเบิ่งก็รู้มันเป็นจั่งใด น้ำลายกองเต็มอ้อมอยู่กันนี่ ไปบอกเมียมันแหน่ไปวะ แต่มึงไปเบิ่งผัวมึง ใช่ ทำไมทำอย่างนั้นอ่ะ เอากันดีๆ ตั๊ว แต่ยังผัวก็ยังเลย ก็แล้ว แล้วมึงแสวงหาแล้ว แต่ว่ามึงรักษาบ่เป็นอยู่ซื่อนะ มึงก็รักษามันเป็นแหน่ ห้าลางมื้อก็ไปนั่งอยู่สามแยกพุ้น ท่าสมาธิ ถ้าอยากหัวบ่ มื้อหนึ่งก็ไปนั่งอยู่สามแยกหน้ากกข้อเนาะ หม่องลงรถเฮานั่นแหม ตาสินก็ย้านผีอยู่แล้วติ นั่งเซิมๆ อยู่ติ โอ้ย ผีพระ อยู่พวกหนึ่งก็ท่วงคือกัน โอ้ย จั่งแม่นอีหยัง ผัวอีแต้ว แล้ว มึงแสวงหาแล้วมึงเห็นหรือยัง มึงเห็นแล้วกูว่า แต่มึงรักษาบ่เป็นเนาะ พูดถึงว่า ถ้าพวกเจ้าฮักไผ พวกเจ้าต้องนำสิ่งที่ประเสริฐให้ที่สุด ก็คือธรรมะเด้อ ถ้าลูกฮักพ่อฮักแม่ พ่อแม่ยังเป็นความเห็นผิดอยู่นี่ บ่เห็นตามความจริง ถือผีสางนางไม้เทวดาบูชา พระได้หนุ่มพญานาค โชคสู่ดวงชะตาหยังแบบพยายามนำพาเข้าสู่ครูบาอาจารย์ผู้เพิ่นสั่งสอนอริยสัจสี่ ผู้เพิ่นบ่พากระทำในการบวงสรวงบูชานะ บ่พาพึ่งพาสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้น พึ่งพาธรรมอย่างเดียว เอาธรรมเป็นแสงสว่าง เอาธรรมเป็นที่เดินตามนะ อย่างเดียว อันนี้ผัวเมียไผก็ซ่าง ถ้าฮักกัน พากันเข้าสู่การปฏิบัติธรรมนะ มันก็บ่แม่นของสิพ้นยากหรือพ้นบ่ยากดอก แต่พากันไปจั่งซั้น มันจั่งสิไป ถ้าพวกเจ้าฮักกันจริงๆ พวกเจ้าก็ต้องเฮ็ดบารมีให้เสมอกัน เห็นบ่ล่ะ ศรัทธาบารมีนั่นน่ะ มันเสมอกัน มีความเห็น มีญาณ มีทัศนะเสมอกัน มันสิบ่พรากจากกัน จนถึงที่สุดแล้ว เราจะหมดรักกันเมื่อเข้านิพพานเท่านั้นเด้ เข้าใจบ่ล่ะ จั่งซั้นแหละ มันมีอยู่เลย อันนี้เว้าเรื่องตำรารักของพระนางอโณชากับพระมหากัสสปะเด้นี่ พระนางอโณชากับพระมหากัปปินะ พระกัสสปะกับพระนางภัททกาภิราณี อย่าเป็นคือพระอานนท์เด้ กับนางโกกิลา ความรักนั่นมันเห็นแก่ตัว เป็นบางชาติเห็นแก่ตัว เริ่มปรารถนารักกัน เมื่อสร้างชาติบ่ได้ดังใจ ชาติที่มาเกิดเป็นพญานาค เนี่ย ผู้หนึ่งคันสิไปรบ หมายถึงพระนาคอานนท์นี่สิไปรบ แต่ผู้นี้เขามีความต้องการทางราคะ เข้าใจบ่นี่ แต่จากอันนี้ซะก่อน ทางนี้คันฟ้าว ถ้าบ่ไปเขาสิประหาร พบกันชาติไหนภพไหนนี่แหละ ขอให้เราจงเป็นคนที่เกลียดกันนั่น เห็นบ่ล่ะ แต่ว่าด้วยที่ว่า ต้นแรกที่เคยปรารถนาอธิษฐานมานำกัน มันบ่สู้ต้นแรกเด้ ต้นแรกมีประจักษ์พยานเป็นพุทธเจ้า จักบ่ล่ะ แต่ว่าในระหว่างท่ามกลางทางนี่ ได้พลัดพรากกันมั่ง ได้เป็นคู่อาฆาตกันมั่ง รักกันอยู่ แต่ว่าด้วยความเห็นแก่ตัว หรือมานะทิฐิของไผของมัน มันเลยบ่ลงตัวกัน เห็นบ่ จั่งซั้นแหล้ว นี่เห็นบ่ บางชาติที่มาเกิดเป็น ผู้หนึ่งเป็นนกแก้วแขกเต้า ผู้หนึ่งเกิดเป็นนางนกสาลิกา แต่สุดท้ายแล้วก็เอากันได้เฉยไหม เห็นบ่ล่ะ จั่งซั้นแหล้ว บาดนี้ช้ำใจอีก อีก 7 วันพี่จะกลับมาหานะน้อง พี่ไม่ได้อยากจากน้องไปเลย ขยับ ขยับ ขยับไปใกล้ๆ ก็ทำท่าจุ๊บแด่จักหน่อย บินไปครั้งที่หนึ่ง กลับลงมาเว้ากีบกันใหม่ บินไปครั้งที่สอง อีก 7 วันนะเราจะกลับมา เห็นบ่ บินไปครั้งที่สามไปเลย แล้วตีกลับทางเพิ่นอีกทางหนึ่งหมู่นั้น ทางนางสาลิกานี่ก็เหงาเศร้ารอคอยอยู่หั่นแหล้ว เกิดความโกรธเกลียดเคียดแค้นขึ้นในบัดน่ะ สงสัยเฮาสิถูกหลอกแล้ว บักห่ามึงเอ้ย ตัวเด็ดด่าสาปแช่งตัวบาดนี่ ขอให้มึงตายเจ็บปวดตกนรกยังไปได้บาดนี่ จั่งซั้นแล้ว ทั้งก็เหงาตาย เจ้าของก็ลงคือกันไหม เนี่ย นางนกสาลิกา นี่เรื่องของพระอานนท์กับอันนางโกกากีฬาหั่นแหละ นั่นแหละ แต่ว่าด้วยอธิษฐานต้นแรก สุดท้ายมาก็มาเกิดมาพ้อกันคือเก่า แต่พระอานนท์ก็เกิดเป็นผู้หญิงก็เจ็ดชาติ เกิดเป็นกะเทยเจ็ด บ่ธรรมดาเด้ ลาวก็เจ้าชู้ของลาวเด้นั่นเนาะ คนละแบบกันเด้ บ่คือพระพุทธเจ้าเด้ อันนั้นเอาได้หลายเด้ จักว่าล่ะ เฮามักแบบพระปทุมเนาะ 1,800,000 คนโลด ป๊าด โตเฮ็ดจั่งใดกูสิได้วะ เนาะ ตาสิน เจ้าอยากได้อยู่บ่แบบนั้น บ่กล้าเว้าติ เมียอยู่ข้างหลัง นั่นแหละ มันสิมีช่องกลางระหว่างเฮ็ดให้เลิกพลัดพรากกัน เพราะความบ่อดทน เพราะความบ่เสียสละ เพราะรักไว้ครอบครองเพื่อสนองตัณหาตน ในระหว่างนี้อารมณ์พลัดพรากก็มี แต่ว่าถึงจั่งใดก็ซ่าง ด้วยจิตวิญญาณแห่งความรัก อันเป็นพลังชีวิตซึ่งกัน มันโหยหวนเข้ากันคือเก่า พระพุทธเจ้าเฮาก็พลัดพรากกันดูอยู่เด้ล่ะ กับนางพิมพา แม่นบ่ล่ะ แต่ว่าบ่แม่นเรื่องแบบ บ่ยากดอก เวลาเพิ่นทำมาหากินบางชาติเพิ่นก็เป็นหมอยาเนาะ ไปรักษาคนตาบอดหายแล้ว เพิ่นรักษาให้ฟรี แต่ว่านางพิมพาบ่ยอม อยากได้เงิน ก็เลยสิตั๋วเขานี่บ่เป็นความจริง ประมาณใส่ยาอีกเทื่อหนึ่งซะก่อนเด้อ เจ้าจั่งสิหายโดยเด็ดขาด คือสิใส่ยาให้มันบอดคืน แต่ปรุงยาผิดที่เจ็บท้องตายเลย จั่งซั้นแหล้ว บางชาติก็เป็นยาโรคตับปวดท้อง ให้เขาหายแล้ว เมียก็บังคับให้เอาเงินก็แบบเดียวกัน แต่มันคนละชาติเด้ สองชาติเด้นี่ ก็ไปปรุงยาให้เขากิน เขาก็ตายอีกคือกัน นั่นแหละ ทั้งเบิด มันก็โดน มันก็หลายชาติอยู่ดอก นั่นแหละ การออกบวชของเพิ่นก็เลยได้ออกบวชแบบหนี เรียกว่าล่ะ เลยผู้นางพิมพาก็เลยแบบเหมือนคนตายทั้งเป็น โอ้ มันบ่ธรรมดาเด้เนาะ การที่อยู่ดีๆ คนที่รักก็จากไปนี่ เห็นบ่ล่ะ บ่ได้เข้าใจความหมายตรงนั้นดอก เพราะกรรมของเพิ่นเฮ็ดเองเด้ เท่านั้นถ้าบ่อยากพลัดพรากกัน จะเข้าใจกันตลอด ต้องเสียสละทั้งคู่ เข้าใจบ่ล่ะ มีศรัทธา มีความเห็นตรงกัน มีจาคะ มีความเสียสละแบบตรงกัน อย่าขัดอย่าขวางซึ่งกันและกัน มีปัญญาคือความรอบรู้ตามความจริงในสิ่งทั้งหลายทั้งปวงเหมือนกัน ยอมรับร่วมกัน แม่นบ่ เดี๋ยวก็มีความเพียรพยายามพร้อมกันอีก เสมอกันอีกเด้ แนวมันนี่เพียรพยายามที่จะประคองกันไป นั่นแหละจึงว่า โอ้ย บ่แม่นของง่ายเด้ กว่าคนสองคนนี่สิไปหาแจกความเชื่อความเห็นปัญญานั่นนั่นนี่ พาคนนำรวมหมู่เข้าถึงที่สุดแล้ว ถึงพระนิพพานนะ คนที่จะไปปรารถนาเป็นลูกจั่งซี้ มันก็ต้องผู้นั้นเต็มใจเอาเองอีกเด้ มันมีผู้ใดอยากปรารถนาปานใดเด้ มีแต่อยากปรารถนาเป็นใหญ่ที่สุดโลด นั่นล่ะ เบื้องหลังแห่งความสำเร็จมีแต่ความเจ็บปวด มีแต่ความเสียสละเด้ แม่นบ่ล่ะ บ่แม่นว่าเพิ่นสิยิ่งใหญ่ตลอดเด้ เกิดเป็นสัตว์เดรัจฉานหลายขนาดเลย พวกเจ้าบ่อ่านเบิ่งบ่ แม่นบ่ล่ะ เกิดเป็นปาลนาคราช เกิดเป็นภูริทัตมาก เกิดเป็นพญานาคติดต่อกัน โอ้ย ธรรมดาบ่ เพราะความอิจฉาริษยาของนางพิมพา ผู้มหาโพธินี่ก็กลับลงไปเกิดนำกัน ไปอ้อยเอากันอยู่หั่นล่ะ อีหล่า อย่าคิดจั่งซั้นเถาะ นั่นแหล้ว เชื่อว่าสิเปลี่ยนใจกลับใจขึ้นมา เชื่อว่าสิมาเกิดเป็นคนอีก แม่นบ่ล่ะ เพิ่นน่ะ บางชาติก็ไปเป็นนกพิราบ นั่นแหละ นำกอบก่อกู้เอาบริวาร เสียสละความสุขสบาย เพิ่นเลือกได้เด้ เพิ่นสิอยู่ดุสิตก็ได้ อยู่พรหมโลกก็ได้ เพิ่นสิอยู่ใดก็ได้ นั่นแหละ แต่ว่าตัวเพิ่นเองต้องเสียสละตัวเอง จึงบอกว่ามันบ่แม่นของง่ายเด้ คนสิมาเฮ็ดเพื่อผู้อื่นได้นะ มันต้องเสียสละเต็มที่ บัดนี้เฮาบ่ต้องถึงขนาดกับเพิ่นก็ได้ดอก เอาแค่ว่า กูบ่อยากรวยแล้ว กูบ่อยากเกิดอีกแล้ว กูบ่อยากยุ่งกับไผอีกแล้ว แล้วมัธยัสถ์อยู่ในลมหายใจแห่งตนเองโลดเนาะ ส่ำนี้ก็พ้นแล้วล่ะ ไปตามพระพุทธเจ้าโลด นั่นแหละ แต่มันเว้าบ่จบดอก อันนี้มันหลาย มันยาว มันเป็นเรื่องที่อจินไตย ยาวเกิน อันนี้จึงบอก แต่ว่าคนที่ยังมีประคองความรักกันอยู่ มันบ่ขาด มันบ่เป็นของขาดง่ายๆ จากกามราคะเนาะ ก็เลยใช้ธรรมะนั่นแหละ เป็นเครื่องหล่อเลี้ยงกันไป อาศัยธรรมะเมตตา กรุณามุทิตา และอุเบกขาเป็นที่รองรับ เพราะของบางอย่างเวลาสิตายมา มันก็ต้องทำใจตั๊ว มันบังคับบ่ได้แหมเนาะ ก็เรื่องวาง มันจั่งบ่เป็นทุกข์ แล้วก็ประคองสร้างทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา จนถึงที่สุดแล้ว ก็เข้านิพพานไปพร้อมกัน คือพระนางอโนชา พระมหากัปปินะ พระกัสสปะ กับพระกาเปราณี แม้กระทั่งว่าพระอานนท์กับนางโกกิลาก็ตาม แต่ว่าในระหว่างท่ามกลางทาง เขาเจ้าทุกข์ทรมาน เพราะความเห็นแก่ตัวของไผของมัน นะ จ๊ะบ่ล่ะ สุดท้ายก็เข้าไปร่วมกันอยู่ดอก แต่ผู้หนึ่งเข้าแบบลำบาก ผู้หนึ่งเข้าแบบสบาย ว่าแม้กระทั่งพระพุทธเจ้าของเฮาเอง ต้องได้แอบ ต้องได้หนีไป ส่วนคนที่รอ คือนางพิมพารอนี่ โอ้ย มันเจ็บปวดเด้ เหมือนชีวิตนั้นบ่มีความหมายมันเด้ เนาะ คนที่รอนะ กรรมเจ้าของเองนั่นแหละ นั่นแหละ ส่วนที่ว่าประคองกันมาได้โดยดีตลอด มีหลายพระองค์อยู่ แต่พระปทุมจั่งซี้ เขาเจ้ามีความเห็นเสมอกัน ใจกว้างเสมอกัน อยากว่าล่ะ ใจแบบกว้างเสมอกันเบิด พวกนี้ เฮ็ดอิหยังก็เฮ็ดไปนำกันร่วมกัน แม่นผัวอยากได้เมียใหม่ หาให้เลย เอาบักหลายบ่ เจ้าจะเอาส่ำใด เฒ่า ข้อยสิหาให้ อยากว่าล่ะ เอาส่ำนี้แหละ โอ้ย พอ มันหลายแล้วพุ้นแหละ จะว่าพุ้น จะว่าจั่งซั้นพุ้นเลย บาดผู้นั้น เจ้าบ่อยากได้ผู้อื่นติ บ่ ข้อยเอาแต่เจ้าผู้เดียว นี่ มันแปลกประหลาดเด้บาดนี้ จั่งซั้น แต่ว่าเพิ่นก็ให้เอาอยู่เด้ บ่ ก็บ่เอาไผอีกดอกนอกจากเจ้า หั้นนะ จั่งซั้นแหล้ว ผู้ใดสิเฮ็ดใจได้คืออีแม่ใหญ่สุรัตถะวะเนาะ นี่เว้าย้อนหลังไป นับไปเบิ่ง 18 พระพุทธเจ้าพุ้นละ นับเบิ่งเอา แท็กซี่ มึงนับได้บ่ มันก็ท่องเอาติ ตัณหังกะโลมาห้าวิโล แล้วมึงก็นับไปติ เนาะ หั้นแหล้ว ผู้นี้บวชนี่ ปราสาทเลื่อนลอยเด้ ปราสาทเด้เป็นผู้พาไปบวช เพราะเขาเจ้าทั้งสองพระองค์มีศรัทธาเสมอกัน มีทุกอย่างเสมอกันเบิด บ่เคยขัดแย้งซึ่งกันและกัน ผัวอยากได้เมียละหลายก็หาให้ เมียอยากได้ผัวหลายก็หาให้ แต่เขาบ่เอา เข้าใจบ่นี่ บ่ได้หวงเด้ เขาเจ้าเข้าใจความรู้สึกตัวเอง แล้วเอาความรู้สึกนี้ใส่กัน คือเข้าใจ เรียกว่าพลังชีวิตจิตวิญญาณมันธรรมดาเด้ มันนั่นละ บัดฮอดมื้อสิบวชนี่ ผู้นี้ก็เป็นผู้เอาผ้ากาสาวพัสตร์ถวายให้เด้ ถวายให้เด้ ถวายให้พระปทุมุตตะนี่เด้ พอแต่ถวายให้แล้ว ก็ไปขึ้นสู่ปราสาท ปราสาทลอยเลื่อนลอยไปสู่ป่าเด้ พวกนี้ก็นำไป ให้พวกเธอจงรอสัญญาณ ดูฉับพลันสีแสงสว่างและการสะเทือนของแผ่นดินเกิดขึ้น จึงเข้ามา นั่น เขาเจ้าก็รออยู่ในเขตอ้อมป่านั่นแหละ ถ้านั่นเกิดมื้อที่ 7 กับเพิ่นก็บรรลุโพธิญาณ สัพพัญญุตญาณ ตุ้มขึ้นแล้วก็เข้าไปบัดนี้ เทศนาทีเดียวบรรลุธรรมประมาณบ่ได้ อรหันต์ประมาณบ่ได้ นั่นแหล้ว ครั้งที่ 2 ก็ประมาณบ่ได้ ครั้งที่ 3 จั่งเท่าใดแสน เท่าใดล้านโกฏิเด้ ล้านโกฏิมันยังนับได้อยู่ เลยเอิ้นว่าประมาณได้ก็จะว่านี่ อันว่าประมาณไม่ได้นี่บ่แม่นของธรรมดา นั่นแหละ เพราะว่าหยัง ศรัทธาก็เสมอกัน จาคะเสมอกัน ศีลเสมอกัน ทัศนะต่างๆ เสมอกันเบิด นางสุรัทคะนี่หนุนตลอด หนุน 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 แล้วคำเว้าของเพิ่นลึกซึ้ง ม่วนม่วนธรรมดาเด้ เว้าบ่ได้ดอก ย้านตาสินไห้ มันซึ้งเนาะ ตาสิน บ่ได้คือตาสินกับฮิปโปเด้ เฮ้ย ห่ามึงเอง จั่งซั้นแหละ นั่นแหละ ผู้ใดอยากไปแบบราบเรียบ ให้เอาธรรมเมตตาเป็นรากลึกของหัวใจ รักตัวเองเสมอด้วยผู้อื่น ต้องเข้าใจตัวเอง ตัวเองก็บ่อยากทำลาย ตัวเองก็ปรารถนาความสุขเช่นไร คนผู้อื่นก็เหมือนกัน ให้เสียสละบุญดวงเดียวกัน ถ้าเป็นผู้ชายเมียอยากมีผัวใหม่ก็ให้เขาแบบนั้น ถ้าเป็นผู้หญิงเมียอยาก เมียก็หาให้มันอีก เข้าใจบ่ล่ะ จั่งซั้นแหละ บ่หาก็ได้ มันหาเอาเอง เนาะ ลองเอาความรู้สึกเจ้าของใส่ผู้อื่นเบิ่ง อยากได้แบบใดตามใจ เข้าใจบ่ล่ะ บ่มีหยังก็ซ่อยเหลือเหมือนเดิมเด้ แม่นเขาสิไปมีครอบครัวใหม่นี่ก็คอยอยู่ห่างๆ บ่จะเข้าไปก้าวก่ายจั่งซี้เนาะ โอ้ เขาเป็นหนี้ไว้ บ่ใช่หนี้ให้เขา ถ้ารวย รู้จักบ่ล่ะ ถ้าบ่มีอยู่ บ่มีกิน บ่มีนั่น บ่มีนี่ มันสิเป็นการประคองหนุนอยู่เบื้องหลังห่างๆ ก็ได้ เข้าใจบ่ล่ะ เฮ็ดได้บ่ บ่แล้ว กูนี่นักฆ่าแม่งเด้กูนี่ เนาะ แท็กซี่ ขนาดเมียแท็กซี่ กูก็ว่าบักม่วงเหิม บักม่วงบ่สมบูรณ์ มันรีบๆ เด้ แต่ก็เหี่ยวแดดคือปีนี้ล่ะ เนาะ มันเติมอยู่ เทียบกับคนขี้เกียจ ขี้เกียจหาว มันก็ยัง ถ้ามึงเอาผัวใหม่มึงตาย ว่าเด้ เนาะ แท็กซี่ โอ้ ดีใจวะ อันอีอันเอิ้มเติมนั่น ถ้ามึงเอาใหม่มึงตายเลย ผู้หญิงสิดีใจเด้ เนาะ ว่า โอ้ ฮักแต่กูผู้เดียว ว่าเด้ ตั้งแต่ว่าแม่นมันเหลียวเบิ่งผู้นั้นเหลียวเบิ่งผู้นี้อยู่ มันก็อยากเอาผู้อื่นคือเก่าหั่นแหละ แต่ปากมันบ่เว้า นั่นแหละ ถ้าผู้ใดบ่อยากพลัดพรากจากกัน ถ้าจากทีเดียวเลยตอนนิพพาน อยากว่า ให้เฮ็ดแบบพระมหากัปปินะ กับพระนางอโนชา พระกัสสปะ กับพระนางภัททกาปิลานี แล้วก็มีหลายคู่อยู่ดอก แต่นำชื่อสิเพิ่นสิเด่นๆ แต่ผู้ใดอยากสมปรารถนาอย่างหนึ่ง พระปทุมุตตระนะ กับพระนางสุรัทคะ เต็มใจ อีกองค์หนึ่งกับพระสุมังคละนะ พระสุมังคละกับนางสุริสาหรือหยังนี่แหละ ชื่อบ่ได้ จั่งซั้นแหละ แบบเดียวกันเลย อันนี้สองพระองค์แบบเดียวกัน จั่งซั้น แต่ว่าของพระพุทธเจ้าเฮานี่จะขัดกันมาตลอดอยู่ แต่ว่าก็สุดท้ายแล้วเขาเจ้าเร่งรัดเนาะ เขาเจ้าเร่งรัดกันเลยแบบหักใส่เลย จักบ่นี่ เลยเอิ้นว่าปัญญาธิกะ ปัญญาธิกะนี่หักใส่เลยเด้ เฮ็ดอิหยังที่ทวนกระแส เฮ็ดอิหยังที่หักล้างนะ หักล้างทฤษฎีใดๆ ทั้งปวงนี่แหม หักใส่เลยนะ มันเลยช้า โอ้ แม่น มันเลยเร็ว ที่จั่งว่าสี่อสงไขยแสนมหากัปนี่เลยเอิ้นว่าเร็ว พวกนั้นแปดอสงไขยจั่งซี้ พวกสัทธาธิกะ พวกนี้มั่นใจตนเอง กูบ่สนไผ กูจะไปของกู เข้าใจบ่ล่ะ ส่วนวิริยาธิกะน่ะ มันช้า 16 อสงไขยนี่ คือเพียรพยายามเอาผู้นั้นหาเอาผู้นี้อยู่หั่นแหละ โอ้ย อภัยแล้วอภัยอีก จั่งซี้นะ พยายาม มันเลยช้า เพราะใจดีเกินไปเนาะ ใจดีมั่งบ่ดีมั่ง เอิ้นว่าสัทธาธิกะ อันนั้นเอิ้นว่าดีเกินไป วิริยะนั่นนะ อันนี้พอประมาณปานกลาง ดีมั่งบ่ดีมั่ง แต่ว่าอันปัญญาธิกะนี่หักใส่เลย มึงจะกูสูน กูไปปะมึงเด้นะ เนาะ เอา สมาทาน